111年桃園市語文競賽區複賽客家語朗讀文章，教師組，四縣腔，編號1號，徐煥昇錄音。屋面前个細坪仔，張美蓉原作。𠊎這下歇个屋，面前有一垤細細垤个空地，毋知愛仰般來喊佢。講佢係禾埕，又毋罅大；講佢係花園，種个又毋生花。𠊎兜就儘採摎佢安到屋面前个細坪仔。這隻細坪仔頭先為著細人仔做隻假山，鑿隻魚塘。下後，因為魚仔總係在半夜分貓仔食忒，就做下廢忒，換種花。這下，無細水蟲對假山山頭拚等下个水聲，乜無下把下把仔魚仔半暝个聲咧。話著屋下會變到恬索索，無聲無息。無想著，花種落去一站仔，細坪仔煞還較鬧熱。除了相爭開、色目多樣个草花以外，還有蜂仔來採花蜜，蝶仔、揚尾仔來跳舞、搞尞，連屋簷鳥、白頭公都來鬥鬧熱。白白企到欄杆頂唱歌仔。較過分个係，唱枵咧，煞用𠊎當當開个蝴蝶蘭做點心。𠊎心痛蘭花，想愛摎佢兜逐走。毋過，想著人用花入菜，儕儕講高雅，仰般單單愛責備鳥仔食花呢？心一軟，就由在佢咧。種啊種仔，細坪仔个花加加就有四十零把咧，有生命力當強个日日春。毋知哪久，毋知哪位飛來个花子，突然間，在水溝脣、圍牆角鑽出來。有兜還大方生事，佔別人个地盤。佢兜賤罔賤，逐日當煞猛打扮這隻坪仔，係模範勞工哦！坪仔底肚个皇后，算著就係該把謝到像大腳盆恁大个山石榴咧。開花時節，滿樹看毋著葉仔，全係吊在風當打眼个花。過路个人看著都嘖嘖滾阿腦。分𠊎安到公主个係大腹肚个櫻花，逐蕊花个花瓣層層疊疊，雪白底肚摻滴仔水紅，高貴嬌美，實在迷人。生食盆个蝴蝶蘭就係貴婦咧，著等紅色、白色、黃色个裙，跈等春風搖搖擺擺，姿態優美。係愛尋隻皇帝，一定就係該把比𠊎較高个油茄樹咧。佢企到窗門脣，略略仔弓身看等佢个子民，像人在該吩咐講：「煞猛哦，煞猛摎自家過到精彩！」花草有情，總係用一束个燦爛摎清香來回答佢。春夏秋冬，四時運轉，細坪仔个花乜跈等四季開開謝謝。見看著滿地个落花，心肝就當艱苦，久久毋盼得掃忒。恁多年來，𠊎學會接受咧。這季个花下棚，𠊎會放開心情，同佢講：「明年見囉！」續等又會有另一種花跳上舞臺。這隻屋面前个細坪仔，從來就毋識分𠊎失望。